นี่คือภาพไถนา นาลุงศักดิ์ อยู่บ้านโคกสะอาด ตำบลนาตาด และเพิ่นนี่มาดึกแต่เช้าใช้รถไถมื้อนี้ มาไถนาลุงศักดิ์ในบริเวณบ้านโคกสะอาด ตำบลนาตาด แล้วมื้อนี้รถไถสองคันพอได้ มาไถมาปั่น นี่แหละคือนาลุงศักดิ์ ลุงศักดิ์น่ะคือลูกชายท่านผู้ใหญ่ซื่น มงคลได้ ได้มาการจ้างรถไถท่านม่วงคำพุ่นละมาไถมาปั่น ว่าง่าย มื้อนี้ตอนเช้า มื้อนี้ดำ มื้อนี้นาเพิ่นก็ได้ มื้อนี้เป็นมื้อดำเด้อ มื้อนี้ดำนาลุงศักดิ์แหละนี่ ลุงศักดิ์บ้านโคกสะอาด ตำบลนาตาด มื้อนี้ดำเด้อ ดำนาลาวเด้อมื้อนี้ ถากแล้วภาพรถไถไถนา ว่าง่าย เจ้าของนาเพิ่นก็มาหิ้วกล้าเด้ มาหิ้วกล้าย้ายกล้า เอาง่ายๆ ไถมาไถมาปั่นนี่ก็ไถจนแจ้งเด้ ไถจนตี 4 จนแจ้ง ว่าง่าย แจ้งคาตานี่ เจ้ามาไถจนแจ้งคาตาเด้ ลูกชายผู้ช่วยแดงได้มาไถมาปั่น ก็ได้ลูกชายผู้ช่วยแดงก็ได้มาปั่นมาไถ นี่บริเวณไฮ่นาเพิ่นได้นี่ ไฮ่นา นาอาจารย์ครูทีเด้ อันนี้หม่องนี้ เมื่อวานนี้บ่จักว่าเพิ่นจักไปดำหม่องใดเนาะ กล้านาดำเพิ่น กล้านาดำเพิ่น บ่จักว่าเพิ่นดำอยู่หน้าทุ่งใดเนาะ บ่ได้ไปถ่ายเหตุการณ์เพิ่นดำนาเมื่อวานนี้ ดำนาครูที จักไปดำทุ่งใดบ่รู้ แม่นรู้ผู้ข้าก็สินำไปถ่ายดำนาเพิ่นได้รถไถดำ ว่าง่าย อันนี้เอาภาพอันลูกชายของผู้ช่วยแดงเพิ่นมาปั่นนาลุงศักดิ์ได้มื้อนี้ นาลุงศักดิ์อยู่บ้านโคกสะอาดเนาะ มาแต่ดึกเลย มาตี 4 ไปรถไถ ซุมรถไถสองคันนั่นนี่ ดุเท่าไหร่ ตี 4 ก็มาแล้ว มาไถจนแจ้ง ว่าง่าย เพิ่นว่าไถจนแจ้ง แจ้งคาตา ยังบ่แล้วอยู่ ว่าง่าย มาแต่ตี 4 ก็นาหลาย นาหลาย เลยยังบ่แล้ว นี่ก็คือภาพเขาเจ้ามาปั่นนาลุงศักดิ์ล่ะนี่ เจ้าของนาเพิ่นก็มาแต่เช้าแท้ มาย้ายกล้า มาย้ายกล้า สบายเด้อ ของมื้อนี้ ถ้าให้ไถนาก็ได้ ไถมื้อนั้นดำมื้อนั้นเด้ ทั้งไถทั้งดำมื้อเดียวกัน ว่าง่าย เวลาเดียวกัน ดำก็มื้อเดียว คาดก็บ่พอมื้อ ว่าง่าย แต่เก่าแต่พ่อแต่แม่เฮานี่ เขาใช้ควายได้ไถ ไถมื้อหนึ่งได้ คาดมื้อหนึ่ง ดำมื้อหนึ่ง ว่าง่าย อันนี้มื้อเดียวกันเลย คาดมื้อนี้ดำมื้อนี้เลยได้ กล้าลงมื้อหนึ่ง ลงเมื่อวานนี่กล้า กล้าลุงศักดิ์ลงเมื่อวานได้ ลงไว้เมื่อวานนี้ ดำมื้อนี้ก็รถไถก็คือมาปั่นมื้อนี้ รถไถลูกชายผู้ช่วยแดงบ้านคำข่าได้มาปั่น กับรถไถบ้านม่วง เคยคำข่า ว่าง่าย มาปั่นบริเวณนาลุงศักดิ์มื้อนี้ ไฮ่นี้ก็บ่เฮิงเนาะ ก็สิแล้วแล้ว คิดว่าเนาะ ก็แล้วแล้ว